ก็สาบิโอประเด็นสาบิโอส่วนไม่ส่วนบาลีจะต้องได้หมดเลยสุดแล้วปะข้องเย่ยินเย่ข้าเย่ตีเย่ข้าชีเย่ยิงกว่าเย่ยิงจ่าเย่เลชีเย่เลวายเย่ยิงเจเย่จ้อเจเย่ได้หมดเลยใช่งาจะรอมุยยินต้องสักของเอาส่วนยินพี่ได้กันเนี่ยหน่อยไหมมุยยินต้องสักของอัฐส่วนยินพี่ได้กันเนี่ยเขยหน่อยไหมเนาะอะคู่ตู้ก็ยินสองมูลาประเด็นเลยยินสาบิโอส่วนไหมมูลาปัตตานี่ก็อิงซะไปแล้วซ้วยมั้ยมูลาปัตตานเอาอิงซะไปซ้วยมั้ยส่วนบางอิงซ้วยไม่ออกสว่าอาชีก็ซะไปแล้วซ้วยบามั้ยตู้เยอาชีก็บลาวตรงสุดแล้ว 18.4 สุดแล้วตู้อาชี 18.4 ก็อิงซะไปแล้วซ้วยไล่ได้อันนี้ 18.4 ไปต่อไปส่วนอาชีเยอปออ่ะนี่ไปแล้วปะค้องตําโบ 9.4 ก็แท้ไปแล้วซ้วยบามั้ยตู้เยปะคงตําโบก็คุณิตะตะมะลีชีดาဖြစ်တဲ့အတွက်คุณิตะตะมะลีကိုထည့်ပြီးတော့ဆွဲလိုက်တယ်ဒါကကြတော့ပะคงคุณิตะตะมะลีเนาะပြီးရင်အဲ့ဒီပะคงမြင့်ပေါ်မှာလေပင်ပေးကျဲက3လက်မှာအောက်ကို1ခွဲစင်အထဲလက်ကို2လက်မှာခွဲဝင်ပါမယ်ပြီးရင်အဲ့ဒီလေပင်ပေးကျဲနဲ့2လက်မှာခွဲနဲ့ကိုလှမ်းပြီးတော့ဆက်မယ်ဒါက1လက်မှာခွဲစင်နဲ့ဒီက2လက်မှာခွဲ2လက်မှာခွဲဝင်နဲ့ဒါက3လက်မှာเนาะအဲ့ဒါပြီးွားပြီဆိုရင်ဒီမှာအခုပခုံးကနေပြီးတော့အောက်ကို6စိတ်ဆင်းမယ်ပြီးရင်အဲ့ဒီ6စိတ်နဲ့လေဝင်ပေးကျင်လေးကိုလှမ်းပြီးတော့ဆက်ပေးမယ်ပြီးပြီဆိုရင်ဒီမှာအခုရှိတဲ့အရှိကို3ပုံပုံမယ်ပုံပြီးတော့အပေါ်ဆုံးပုံကနေပြီးတော့ရင်အမှတ်ကိုခဏမှတ်မယ်ရင်မြင့်မှတ်ထောင်မှာဖြစ်တဲ့အတွက်ရင်အမှတ်ကို2ခါလောက်မှတ်ပေးပါမယ်ပြီးရင်ရင်မြင့်မှတ်တစ်ချောင်းထောင်လိုက်မယ်ပြီးပြီဆိုရင်ဒီမှာအခု6စိတ်ဆင်းထားတဲ့အမှတ်ကနေပြီးတော့ဒီရင်မြင့်မှန်ထောင်ထားတဲ့မြင်းပုတ်ကိုဂျိုင်းတံပိုးကိုဆွဲမယ်ဂျိုင်းတံပိုးကအဲရင်တံပိုးက32ရင်မူလရင်က32ဆိုတော့30ခွန်အောက်မှာဖြစ်တာဖြစ်တဲ့အတွက်ကိုသူ့ကိုရင်ဖြည့်တဲ့ကနှစ်နှုတ်လို့ပြောတာဖြစ်တဲ့အတွက်ဂျာရင်တံပိုးက9တသမ4ကို2လက်မှနှုတ်တော့9တသမ4ရတယ်အဲ့တော့ဂျိုင်းတံပိုး9တသမ4ကိုထည့်ပြီးတော့ဆွဲလိုက်မယ်ဟုတ်ပြီအဲ့ဒါပြီးသွားပြီဆိုရင်တူတံဘိုးကို3ပုံပုံမယ်ပုံပြီးတော့အောက်ဆုံးပုံကနေပြီးတော့ရင်မြင်းကိုဆွဲမယ်ဒုတိယပုံကနေပြီးတော့ကြောကျဲမြင်းကိုဆွဲပါမယ်ဒါကကြောကျဲဒါကရှင်ရှင်တံဘိုးကဘယ်လောက်တော့ကိုးတသက်မှ4เนาะကြောကျဲတံဘိုးက9တသက်မှ4ကြောကျဲတံဘိုးကိုထည့်မယ်ပြီးရင်အခုံ6စိတ်ဆင်းထားတဲ့အမှတ်ကနေပြီးတော့ကြောကျဲအမှတ်ကိုလှမ်းပြီးတော့ဆက်မယ်ဘဲတိဆက်မလို့ရင်မြင်းတိဆက်ပြီးတော့ဆွဲပေးမယ်ပြီးရင်ရင်ကနေပြီးတော့ထဲထဲကိုတလက်မဝင်မယ်ပြီးရင်ဒီကြောကျဲအမှတ်ရဲ့တလက်မဝင်ထားတဲ့အမှတ်ရဲ့ဂျိုင်းအမှတ်ရဲ့ကိုပေကွေးနဲ့ဝိုက်ပေးမယ်အဲ့ဒါပြီးွားပြီဆိုရင်ဒီမှာအခုဒါရင်အဆုံးကနေပြီးတော့အောက်ကိုခါအကြတံပိုးခါကြတံပိုး9လက်မကိုပုံသေးဆင်းပါမယ်ဒါကခါကြတံပိုး9လက်မเนาะပြီးွားပြီဆိုရင်ဒီမှာအခုသူ့ခါကြနေပြီးတော့ခါမြင့်ကိုဆွဲမယ်ခါမြင့်ကိုဆွဲပြီးွားရင်ခါတံပိုး10လက်မကိုထည့်ပြီးတော့ဆွဲလိုက်ပါမယ်ပြီးရင်ရင်နဲ့ခါနဲ့ကိုလှမ်းပြီးတော့ဆက်ပေးမယ်ဒါကခါတံပိုး10လက်မเนาะပြီးတော့ဆိုရင်တင်ဆောင်ကနေပြီးတော့sorry အရှိဆောင်ကနေပြီးတော့တင်မြင့်ကိုဆွဲပါမယ်တင်တံပိုးကလည်း၈လက်မဆိုတော့၈လက်မတစ်ခါတည်းတက်ပြီးတော့ထည့်လိုက်တယ်ပြီးရင်၈လက်မအဆောင်ကနေပြီးတော့အပေါ်ကို6စိတ်တက်မယ်ပြီးရင်အဲ့ဒီ၈လက်မကိုတဝက်ဝက်ပြီးတော့သူ့ကိုပေကွေးနဲ့ဒီလိုလေးဝိုက်ပေးလိုက်မယ်အဲ့ဒါပြီးပြီဆိုရင်တင်နဲ့ခါနဲ့ကိုလှမ်းပြီးတော့ဆက်မယ်နော်ပြီးပြီဆိုရင်တော့ဒါတောက်ဆွဲမယ်ရင်ကွာတံပိုး3000တစ်ကိုခါမှမှတ်မယ်တင်မှမှတ်မယ်ပြီးရင်ရင်ကနေပြီးတော့တလက်မဆင်းပြီးတော့တစ်ခါမှတ်မယ်ပြီးရင်အဲ့ဒီအမှတ်3ခုကိုထိပြီးတော့မြင်းတစ်ချောင်းဆွဲလိုက်မယ်ခါနေပြီးတော့တစ်ဖက်ကို4စိတ်စီထွက်မယ်တင်ကနေပြီးတော့တစ်ဖက်ကို3စိတ်စီထွက်မယ်ပြီးရင်တို့3ခုကိုဆက်လိုက်မယ်ဒါက3စိတ်စီဒါက4စိတ်စီဒါကရှင်မတလက်မစင်เนาะโอเคအဲ့ဒါပြီးသွားပြီဆိုရင်တော့ဒါအခုနောက်ချမ်းပတန်လေးရသွားပြီเนาะနောက်ချမ်းပတန်လေးရသွားပြီဆိုရင်သူ့ကိုညှက်ထုတ်ပြီးတော့ရှေ့ချမ်းပတန်ကိုဆွဲပါမယ်
ซีจำประดันสวยไหมซีจำประดันสวยไหมใช่ไหมใช่แล้วที่ว่ากูอยู่กูรอมีเดียวเจ้ามีตรงสวยไรไหมไม่ได้มีเดียวเจ้าสวยไปไหนอะไรมีเนี่ยอะไรมีเนี่ยดีกูดีน้าชั้นเลยเป็นเรื่องที่ไหมพี่เห็นตัวเนี่ยดีไปสั่นจ้ารอดีเจเนียเนี่ยโอ้ตะละมาขวามั้ยเนาะพี่เห็นท้าวกันเดี๋ยวอากูเลี้ยใจเฉยไหมดีประดันเที่ยงกันเดี๋ยวอากูเลี้ยใจเฉยไหมเจ้านากงน้องโอ้แต่แท้ๆดูๆไล่ไปรอสวยไล่ไหมพี่ยิ่งจอยิ่งเจ็บบ่เชื่อเจ้าหน้าที่ยิ่งเจ็บไปไว้ยิ่งเจ็บมากๆไหมข้ามมากๆไหมพี่ยิ่งตัวเพลไล่ไหมพี่ต้องไปส่วนยิ่งประคองอันเดียวเอากูลิซิเซมาไหมพี่ยิ่งยิ่งเจ็บมีสวยไหมข้ามีสวยไหมพี่ยิ่งตัวเบกวินเน่ไหวไปไหมพี่ว่าวิสุยินท้าวสวยไหมเชิงว่าทำหูตรงสมานที่กูข้ามมาไหมที่มาไหมพี่ว่าเห็นเชิงจะทำหูเสร็จแล้วมาอุปกรณ์อันไหนบีร้อมาบีร้อตัวมาตรงกูกูสั่งไหมข้าอันไหนบีร้อพักกูเลเซสีทั่วไหมที่อันไหนบีร้อพักกูตรงเซสีทั่วไหมแล้วเช้าอะไรไหมเนาะท้าวกูอยู่ไหนท้าวกันเชิงจะทำหูเสร็จแล้วมาหอบีอะไรพี่พี่ส่วนยิ่งเจดามบุกเทมยิ่งเจดามว่าชอบจะมาลีโซชอบจะมาลีโอเทเดปคงลีใจเส้นทางแล้วมาการในวิโยยิ่งเจมากูแล้วมีรอสไลเมพี่ยิ่งตัวลีเนี่ยพี่พี่ลีไหวไหมใจสมูแต่ละมาลูเราทีเราไหวไปไหมเฮ้ยอะไรส่วนยิ่งเจนใจอยากตัวพี่พี่พี่ส่วนยิ่งพาลูกมองสัวตัวปคงพี่ปคงพี่ลูกอยู่ในพิธีตัวกูตัวปะคงเบี้ยกูมาพิเศษลีเลือดทายเลยไอ้ดอกยินซองปะคงเบี้ยเหนียวยินซาบิโร่เพียบไหมเนาะกูเนี่ยปะคงเบี้ยกับดีอาเนบิโร่ปะคงอาเนบิโร่เอากูกูเอาไปเล่าเส้นมาเลยกูไปเล่าวิเย่เลยเนาะกูวิเย่แต่เราปะต้องละมาต้องละมาคุยเส้นไปรู้เส้นอะไรไหมคุณรอเจอหรอต้องละมาคุยเส้นอะไรเด้ต้องจะทำอะไรเนาะพี่ต่อไปส่วนยินเชี่ยมีหูขนาดสวยทายไหมเชียงเมียวขนาดสวยทาไรไหมเนาะเชียงเมียวขนาดสวยทาไรไหมปีเชียงในวิโรอโปโกตะละมาเจตะละมาตัวมหาเจ็ดเขวบอย่างตะละมาตัวตะละมาเขวตะไรไหมตะละมาเขวตะปีโรตัวเนี่ยแกลูกว่าเชียงบ้าโกยังให้มาจ้าวเนาะตะละมาเขวตะปอนเนาะแกลูกว่าเนี่ยเลยเชียงบ้าห้าหันใจเด็ดสุดเนาะตะละมาเวตะปีเองตัวเนี่ยโกนั่นปีโรสับปีไรไหมดูเลยไปตัวปงสันลีก็ป้ามาไปกุ้ยไปเนี่ยมวยท้าวดิโลดิโลปงสันลีบอกดิโลลีไปตัวหาราดิโลลีดิโลลีไปตัวหาราพี่เด็ดว่าไอ้แดงลีไปว่าอะไรเด็ดแกลูกว่าคงคงลีลูจีเนี่ยฉันเอาไปกุ้ยลีเนี่ยคงคงลีไหวไปไล่บอกเนาะเก๋อะไรไปตัวไปส่วนยังพาลงมองสุดหรอตัวกูดีดีอันนี้วิโรตัวเชนจ้าเชนดีกูเชนโนดีโนบอกโนยังเอาเจ้าอันนี้วิโรเพี้ยท่าละหอบีเนาะโนเยอเอาอาจารย์นี่ไปแล้วဖြတ်ထားတာဆိုတော့သူ့ကိုရင်စောပါအောင်ရင်လုံးမုံဆိုတော့ဒီမှာအခုဒီကနေပြီးတော့ဒီနေရာကိုဒီကနေပြီးတော့အတွင်းထဲကိုနှစ်လက်မှဝင်လိုက်မယ်ဒီကနေပြီးတော့အတွင်းထဲကိုနှစ်လက်မှဝင်လိုက်မယ်เนาะဒီကနေပြီးတော့အတွင်းထဲကိုနှစ်လက်မှဝင်လိုက်မယ်ဝင်ပြီးတော့အဲ့ဝင်ထားတဲ့အမှတ်နဲ့ဒီရင်ထိတ်နဲ့ကိုလှမ်းပြီးတော့ဆက်ပေးမယ်ဟုတ်ပြီเนาะလှမ်းပြီးတော့ဆက်လိုက်မယ်အဲ့ဒါပြီးသွားပြီဆိုရင်မလုံးမုံဆိုတော့သူ့ကိုဒီမှာအခုဒါပဲချမ်းရသွားပြီလေဆိုဒီဘက်ကတစ်ဖက်ချမ်းရသွားပြီဒီဘက်မှာမြင်တယ်เนาะဒီဘက်ကတစ်ဖက်ချမ်းရသွားပြီရသွားပြီဖြစ်တဲ့အတွက်ဒါမှဒါကလောလောဆယ်မှတ်ထားလိုက် F1 ဆိုပြီးတော့ဒီချမ်းเนาะပြီးပြီဆိုရင်ဒီဘက်ကဒီအရှိရအချမ်းကိုလောက်ကမယ်ဒီအရှိရအချမ်းပုံမှန်ဆိုရင်တော့ဒါဒီမှာဒီဘက်မှာအရှိရတစ်ချမ်းဒီတိုင်းပဲဆိုရင်တော့ဒါ F2 ဆိုပြီးတော့ F1 F2 ဆိုပြီးတော့၂ချမ်းပြီးသွားပြီဒါပေမဲ့ तू ကမပြီးဘူးဒီအပေါ်က no sorryဒီပေါ်ကဖြတ်ဆက်လေးတွေလောက်ထားသေးတယ်เนาะဒီညှက်ခွဲကားလေးနဲ့အတွန့်တွန့်လေးတွေလောက်ထားသေးတယ်ညှက်ခွဲကားလေးနဲ့ဒီမှာအတွန့်တွန့်လေးတွေလောက်ထားသေးတယ်လောက်ထားသေးတယ်ဆိုတော့သူ့အတွက်ကိုဖြတ်ကောင်းမယ်ဖြတ်ကောင်းမယ်ဆိုရင်ဘယ်လိုလုပ်မလို့ဆိုတော့ပခုံးကနေပြီးတော့ကိုကဒီကိုရဲ့ပခုံးကနေပြီးတော့ဒီရင်ဘတ်ပေါ့เนาะရင်ဘတ်ဒီဟိုရင်ဘတ်ရဲ့အောက်ဒီအောက်အဆက်အောက်အဆက်ထိရင်ထိတ်မဟုတ်ဘူးเนาะရင်ဘတ်ရဲ့အောက်အဆက်ထိသူ့ရဲ့ဒီမှာရင်ဘတ်ရဲ့ဒီအောက်အဆက်ထိကိုဒီအောက်အဆက်ထိကိုတိုင်းပေးမယ်ဟုတ်ပြီเนาะပ
เข้าว่าในวิดอเห็นไปเอาอสัตย์ที่อยู่ได้ไม่แม้แต่แกโลได้โลหัวมาพิบูส่วนแต่ยินใช่กันยินจ้าในวิดอเอาโก้ตลอดมาเขวตลอดมาเราเส้นวิดอมาไปเลยแต่แม่ได้หน้าเราปูวิดอเส้นวิดอแต่ยังในแต่ยังยินอ่ะลีกว่าเวลาได้วิดอมาดูรอมาดูรอได้ไปเลยดาปูวิดอเส้นวิดอกูเย่ปะเข้าว่าในวิดอเห็นลงเย่เอาที่กูได้ไปบ้ากูได้เลยได้ได้ดากูเส้นนี้สุดเลยเส้นนี้ปอเนาะเส้นนี้สุดเลยเส้นนั้นละมาอู้จะขาดเลยมาละพอบีเนาะเส้นนั้นละมาอู้มาปีตัวบีส่วนยิ่งไปลุล่วงมองสวัสดีมาเห็นได้จ้าอู้ที่อันในวิดอสวยทั่วละพอบีสวัสดีว่าบีส่วนยิ่งพาล่วงมองสวัสดีมาคู่ที่ปากกันในวิดออ่ะปอกูตูกาเลเซียลาแต่เมแต่บีว่าตู้ไปกุลีเนี่ยที่ลุลีลาบีรอไหวไปเลยพอบีเนาะไหวไปเลยเด้ไหวไปเลยเด้หาเลยจ้ารอดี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 แชนลีดีดีแชนลีเนาะอะไรส่วนจากา F3 แชนลีพิมพ์จากา F2 แชนลีพิมพ์โอเคเนาะ F1 แชนลีกาจีบากาจีมา F1 แชนลีเนาะจีมา F1 แชนลีปีนี้ถ้าเลี้ยดีเอาไปเลี้ยแชนลีจะรอ F3 แชนลีโอเคเนาะจีมาถ้าถ้าเลี้ยเนี่ยตัวหายแชนลีจะรอ F2 แชนลีพอปีอะไรส่วนตู้กูเนี่ยเท่าไรไหมอ๋อใช่ไอ้ยังจ้องไอ้หนีปงจ้องยี่เนี่ยเท่าไรไหมเนาะเนี่ยเท่าปีเรามาคุยอะไรเนี่ยเรื่องเนี่ยไหมเท่าสายเชื่อไหมเนี่ยเรื่องปีเราไหมใช่แล้วส่วนช่องสายแชมป์เนี่ยเป็นเนี่ยลีแชมป์เลยส่วนที่มา F1 แชมป์ลีกาที่เนี่ยลีอันนี้วิโอแชมป์เองที่มาที่ดาวก็เลยสาธุพิมมาเนาะที่ดาวเลโก้ก็เลยสาธุพิมมาสาธุพิมมาส่วนตัวเนี่ยทุพิมเองแชมป์เนี่ยโอ้ป่าวไปปีเองที่เป็กกูเลยแชมป์เองแชมป์เนี่ยลีกองลงแชมป์เองเด็กขาเลยปัตตมาเรียเด็กขาเลยดูแชมป์เนี่ยลีดีลูกท้าเลยส่วนกูเนี่ยทุเลยได้เช่นยังเป็นน้าแชมป์เองส่วนโอ้กูตีตัวไปบ่เนาะทีนี้อะไรก็เข้าใจนิดเดียวตัวเมย์เนาะทีอาร์เราอ่ะป่วนอ่ะป่วนตัวเมย์ทีนี้อะไรเราถ้าเรียกเราเข้าใจตัวเมย์ถ้านักคู่ถั่วเมย์ถ้าเล่นนักคู่ถั่วเมย์เอาไปเนาะทีนี้อะไรเข้าใจตัวเมย์อะไรส่วนตัวเนี่ยทุเรียนตัวเมย์ทีปอบายนี่ก็ชอบสาเชนเลยอะไรมาเชนเลยอะไรทีปอบายนี่อะเนาะเชนยังเลยเชนมาเชนยังเลยอะไรเกตุสาบิโรเนี่ยเมย์ท้าวโกยินสาบิโรเนี่ยทุเรียนเมย์จิมา F1 แชนเลยอะไรหอบีอะไรปีตัวไปส่วนยิ่งมาทารีุ่นเนี่ยเท่าไรเด้จิมา F1 F2 F3 จิมา F3 แชนเลย F2 เนี่ย F3 แชนเลยคุยไรไหมจิมาคุยยันเลยเลยใจเด็ดแต่ปีเราไว้ทารีเนี่ยเลยคุยมาเนาะโอเคอะไรส่วนยิ่ง F1 F2 F3 โซบีเราต้องเชนยาตัวไปต้องย้ายว่าไปส่วนแม่ตัวปงมาเราที่ได้ที่ต้องย้ายส่วนเราปีว่าไปบ่ท้ายแม่ตัวเลมากะทีโลเลมากะทีโลหัวเลยโอ้อต้นเลยอต้นเลยงาเลี้ยงต้นแท้ท่าเลยอต้นเลยเลี้ยงต้นแท้ท่าเลยส่วนอันนี้อต้นเลยเราแม่ที่หากาเราปีตัวไปเนาะท่าลีเล่ปีตัวไปท่าลีเล่ที่มาเข้าจังลีเนี่ยชกสายเชนส่วนเนี่ยเราแชมป์มีรอแชมป์มีรอชกเนี่ยอยู่ไหมที่มาท่าลีจะรอเนี่ยคุยกันเลยเราไปยามเนี่ยคุยกันเราไปยามเลยส่วนยี่ตู้หาลีกาเลกูปองไงไหมเนาะตะคูนักคูตองกูเลกูเนาะตะคูนักคูตองกูเลกูปองมีรออะไรเลกูโก้นี่เลยอันนี้เนี่ยเลยชูบีรอสวยไปเลยชาววาลามดีนั่นลีเนสวยท่าเนาะแกเอราปีตัวไปส่วนยิ่งตู้กูกระจีเน่คุยไลน์เมย์ปีนี้เราการลงสุดตะละมาเราไปการไหมอากาตะละมาน่าเสกตะละมาคุยเซนติลูกาไอ้ยังกูว่าตัวยี่ไอ้ยังก้าก้าไม่ใจบุ๋มส่วนยิ่งตะละมาน่าสิเราไปกันเลยตะละมาน่าสิเราไปกันเลยเนาะคุณรอเสียตะละมาน่าสิเราการทำอะไรไหมพี่กาปีวาวี
ูปีว่าบีกูว่าเนาะตัวงาตรงเราเลยแท้จริงเลยยากเลยเนาะตู้เดี๋ยวมาลีตรงสอลีตรงมันลบยากมาตอกอ๋อ sorry เลเลกูเจเน่ตองเลเลกูอะไรเลกูกูชกสาก้าทีมาแชมป์เองทีนี้ยาเลโอชกสาแชมป์เองเนาะปีนตัวทีนี้ยาเลโอชกสาแชมป์โลกราพิเดตว่าทีนี้ยาเลโอเลยชกสาแชมป์เองปีรอทาเลโอเลยชกสาแชมป์เองทีนี้ยารอกดีเนี่ยไรเอาไปเนี่ยไรไหมอะไรส่วนเองตัวพี่เราปูว่าไม่หาเลยอ่ะที่บ้านเนี่ยที่บ้านมันน่าจะได้แชมป์ชีมเนาะที่บ้านมันน่าจะได้แชมป์ชีมไอ้ที่น่าจะได้แชมป์เนี่ยที่บ้านเนี่ยโอ้สาวีตัวพี่เราปูไปไหมกงกันนั่งเล่นจะเทเนี่ยพี่เราสวยไรเนาะมากูดีโลเล่ขึ้นตัวไอ้ sorry ดีโลบอกเราจิมาซาบิโร่ตัวเมย์ตัวตุ้งใจลิเบตโต้กูว่าอากูตัวเมย์สุดเลยอากูยูโต้อปอตัวเมย์สุดเลยอปอโต้เนาะอ่ะซิมบิดโลกูว่ากูซิมบิดโลกูใส่ใจโต้โอเคจิมาตัวมีเนาะปีนจิมาเล่ตัวมีจิมาเล่ตัวมีจิมาเล่ตัวมีเลี้ยงลงโต้จิบ้ากันเลยเลี้ยงลงโต้ต้มบีรอมาตุรุหาวต้มบีรอจะจ้างเท่าไรไปเลยเท่าบีรอมาตุรุนักผู้ลาบีรอตุรุทับบีรอตุรุทับบีรอเท่าไรมาเท่าบีตัวบีส่วนเองพาเราลงรอที่มาเท่าบีว่าบีส่วนเองพาเราลงรอที่ยาอากาดาลียาข้าวปูเลยข้าวปูเลยเนี่ยราพี่ได้ด้วยพี่อะไรตัวหัวบดีแบบพี่อะไรพี่แม่ไอพี่อะไรเนี่ยลาบีรอสัมแต่ละมาไปเป็นเท่ไหมส่วนเลยไปเป็นลีเนี่ยลาบีรอสัมไม่บอกพี่ตัวพี่สุรมาพาเราลงสุรที่แบบก็หาลีเนี่ยลาบีรอด้วยมาอะไรส่วนเอง F1 F2 F3 สุรีรอตรงเจ้าอยากตัวพี่ที่มาอยากคุยกันเลยอยากตัวพี่เนาะเอออะไรส่วนเองเราแช่งกูเดาไหมเราแช่งอาจารย์เราเลยคนนั้นก็เช่นเจ้าโมดี้อันนี้เอากูต้องละมาคุยอยู่ท่าพี่เด็ดด้วยตู้เลยต้องละมาคุยไปอยู่ไหมชูบีรอตู้จะรอแต้มบีรอที่รู้ไหมสวยไรไหมขอบีเนาะสวยบีว่าบีสวยยิ่งสวยบีว่าบีสวยยิ่งพาเรามองสโลดี้อันนี้บีรอเอากูที่ไหนรู้ไหมต้องว่ารู้ไหมสวยบีรอตู้เนี่ยเท่าไรไหมตู้เนี่ยเท่าไรได้เช่นยังไงดูกะดิโลเลยผิดตัวไอ้ที่ฮาเลยก็นาวเช้าเลยที่นาวเช้าที่ยานี่วิโดเทเรโกเลเซ่เราวิ่งวิโดซาบิไลเม่เนาะเลเซ่เราวิ่งวิโดซาบิไลเม่แต่แกรู้ที่เชจันเลยว่าที่ยานี่วิโดเทเรโกเช้าเซ่เราวิ่งวิโดซาบิไลเลยยาเลยที่เทเรมามาซาเกียลุลียานี่วิเทเรโกเช้าเซ่เราวิ่งวิโดซาบิไลเนาะเนี่ยทบไลบ่ทางเนี่ยทบไลเนี่ยทบไล่บีว่าบีส่วนน้าช่างเลยไอ้ใจแม่ที่อันนี้วิโดเทเรโอเลเซ่เราวิ่งวิโดซาบิไลที่เชื่อที่มาป้ามามาซาเกียโลที่มาซาคันไลต์เนาะที่เกลือที่เชื่อมาซาจีเนสุเลียเลยที่หาเนี่ยคุยกันเลยมันเลิกเข้ามาซาเกลัยเชื่อมาเปียเลยเชื่อมาปะคงเปียเลยที่เปียหาในปงจันนายลีเวลีเนาะซาไลซาบิโดมาเลิกเลียเลยเกลือกว่ามาซาเกียบุส่วนที่จ่ายอันนี้วิโดเทเรโอเช่าเซ่เราวิ่งไล่ที่แบบกูเลยไอ้ใจแม่จ่ายอันนี้วิโดเทเรโอเลเซ่เราวิ่งไล่น้าช่างจ้าโลเนาะอะไรส่วนเชื่อจันน้าช่างยาตัวบีน้ำชาเราปุ่มพันได้ไหมถ้าก็เสียสาตะละมาเช่ไหมเนาะน้ำชาเราปุ่มพันได้ไหมปีนี้แหละแล้วก็จะรอดูกะแล้วสักกะลีกูแล้วพังลีแล้วพังแล้วสักกะลีอยู่ท่าพี่เด็ดด้วยแล้วเชียวยินซาบิโรสวยไหมแล้วเชียกะกูรอเจสันนั่นละมาในจูไหมไอ้ตัวแล้วเชียวยินซาบิโรสวยบ้างไหมถ้าก็จะรอแล้วเชียสันนั่นละมาเนาะแล้วเชื่อสละมาสนละมาสวยบีว่าบีสวยสว
ตัววิวาวิสุยิ่งพาลงมองสวยใช้ดำมุกสวยไหมใช้ดำมัวเปล่าตรงคนนี้ตัวมาลีสโรใช้ดำมุกคนนี้ตัวมาลีกูเทปีโรสวยไรเดถ้าเราเปล่าตรงใช้คนนี้ตัวมาลีปีอันนี้ใช้อันนี้วิโรเอากูใช้ว่าดำบูใช้ว่าดำบูแล้วพังพี่เดดไว้เช่าละมาอูสวยไรไหมเขาปีเช่าละมาถ้าเราใช้ว่าดำบูเช่าละมาปีวิสุยิ่งอันนี้ใช้ว่าส่วนส่วนเนี่ยแล้วชีไทยเนี่ยแล้วเสร็จไหมพี่ยังตุ่นแต่งบุกต้องเลี้ยงบงปมไหมตุ่นแต่งบุกเลี้ยงบงปมอยู่พอส่งบวันนี้อยู่แต่ละมาถ้าไหมเอาส่งบวันนี้อยู่แต่ละมาเว้ยไหมตู่พี่ยังไปกุยเนี่ยไหวไปเลยไหมแล้วพี่วิสุยิ่งแล้วชีส่วนนี้อยู่แล้วว่าแต่งบุกสวยไหมแล้วว่าแต่งบุกงาละมาสโรงาละมาเอาตะขาเรทเทียบอยู่สวยไรเด้พี่ยังตู่กูที่ใช้ว่าแต่งบุกเนี่ยแล้วว่าแต่งบุกเนี่ยแล้วเสร็จไหมพี่ยังแล้วว่าส่วนนี้อยู่อ่ะปอกูเลซิซาวชาเมพี่ยินดีกะเตียเนเตียเนอกวาเวเนาะดีละฉายวะซงเนฉายวะเนฉายวะเนดีละละวะเนอกวาเวโกตะวะวะเมพี่ยินแท้แท้กูเลซิဝင်ပြီးတော့သူ့ကိုဒီလိုလေးစားပေးမယ်ဘာဖြစ်လို့လဲဆိုတော့ဒီလက်အောက်အသားကြီးတွေပွနေမှာဆိုလို့เนาะဒါစားထုတ်ပေးလိုက်တာအဲ့ဒါပြီးသွားပြီဆိုရင်ဘာလုံးမုံဆိုတော့သူ့ကိုသူကဒီแท้แท้မှာအတွန့်လေးဒီလက်ရဲ့ဒီအပေါ်ကနှစ်လက်မလောက်ခွာပြီးတော့အတွန့်လေးထည့်ပေးထားတယ်เนาะအဲ့တော့ဒီကနေပြီးတော့လက်အောက်ကနေပြီးတော့အပေါ်ကိုနှစ်လက်မလောက်တက်လိုက်မယ်ပြီးရင်သူ့ကိုဖြတ်ထုတ်လိုက်မယ်ဒါကကကြီးနဲ့ညှက်ထုတ်လိုက်မှာเนาะကကြီးနဲ့ညှက်ထုတ်ပြီးွားပြီဆိုရင်အဲ့ဒီကြားထဲမှာပိတ်ဆအဆွေစအဆွေစဟိုဟာတလက်မခွဲပြားလောက်အဆွေစတလက်မခွဲပြားတလက်မခွဲတော့မဟုတ်နှစ်လက်မပြားပေါ့အဲ့လောက်လောက်ကိုထောက်ပြီးတော့မေးဘူးတိုက်ပြီးတော့တွန့်ပြီးတော့มาသူเนี่ยลาပြီးတော့ဆက်มาเนาะအဲ့ဒါဆိုရင်ဒါကလက်ဆက်ကပတ်တန်လေးရရသွားပြီဒီလက်ရဲ့ပခုံးနားလေးอ่ะဟာလေးလေပခုံးနားလေးမှာလဲသူ့ကိုဒီပခုံးနားလေးမှာလဲတွန့်ဖို့ရှိသေးတယ်ဒီပခုံးနားလေးမှာလीဒါအခုကြိုင်ကြိုင်ရနေပြီးတော့ဒီမှာသူ့ဟာသူစပြီးတော့တွန့်မယ်ဒီပခုံးနားလေးอ่ะတွန့်တဲ့ဟာလဲအဲ့တိုင်းပဲအဆွေစားနှစ်လက်မပြားနှစ်လက်မပြားကိုဟိုဟာတဘက်ကိုမိဘူးတိုက်ပြီးတော့မှအရင်ဆုံးတွန့်သူ့ကိုအရင်ဆုံးတွန့်ပြီးတော့မှသူနဲ့လာပြီးတော့လက်ကိုလာပြီးတော့တွဲမယ်เนาะပြီးသွားပြီဆိုရင်ဒီလက်ကိုလည်းအိုက်တိုင်းမယ်သူ့ကိုနှစ်လက်မပြားဒါနှစ်လက်မပြားအဲ့နှစ်လက်မပြားညှက်ထုတ်ပြီးတော့မှဒီမှာခုဒီချုပ်စာရီပိုင်းချမ်းပေါ့เนาะဒီကနေချုပ်စာရီပိုင်းချမ်းဒီအောက်ကိုလည်းချုပ်စာချမ်းဒီအပေါ်ကိုလည်းချုပ်စာချမ်းချမ်းပြီးသွားပြီဆိုရင်ဒီဂျားတဲ့ကိုအတွန့်လေးအဲ့ဒီနှစ်လက်မပြအတွန့်လေးကိုတွန့်လိုက်ကျွန်းစိုးကျိုးဆွဲပဲတွန့်ခောက်တုံမဲ့တွန့်တွန့်လိုက်တွန့်ပြီးသွားတော့မှသူနဲ့လာပြီးတော့ဆက်မယ်။ကဲအဲ့ဒါဆိုရင်ဒါကနောက်ချံဒါကအရှိချံနော်အဲဒီလိုပေါ့ဒီလိုဒီလိုဒါကရှိချံဒါကနောက်ချံဒါကရှိချံ၃ချံဒီမှာလက်ပဒံလေးရပြီးသွားပါပြီเนาะလောကသူများအားလုံးအဆင်ပြေကြပါသည်ရှင်